హాయ్ హలో నమస్తే, మీరు చూస్తున్నారు దుర్గా తెలుగు టెక్. వెల్కమ్ టు మై ఛానల్. నేను మీ సతీష్. ఫ్రెండ్స్, మనం ఈరోజు అన్బాక్స్ చేయబోతున్నాం ఫ్లెక్సిబుల్ అండ్ వాటర్ ప్రూఫ్ కీబోర్డ్. లెట్స్ అన్బాక్స్ ఇట్. ప్యాకెట్ అయితే ఇలా వచ్చింది, ఫ్లిప్కార్ట్లో బుక్ చేశాను. మన కాస్ట్ వచ్చేసి మనకి 484 రూపాయలు పడింది. చూడొచ్చు మీరు ఇక్కడ ప్రోడక్ట్ డీటెయిల్స్ అన్నీ ఇక్కడ ఇవ్వడం జరిగింది. మోడల్ నెంబర్ చూడొచ్చు మీరు, K401 అని వచ్చేసి మనకి ఇక్కడ మెన్షన్ చేయడం జరిగింది. అయితే ప్యాకెట్ అయితే ఓపెన్ చేద్దాం, ఏమన్నా చూద్దాం ప్యాకెట్లో. ఇదైతే ఫ్లెక్సిబుల్, డస్ట్ ప్రూఫ్ అండ్ వెరీ ఈజీ టు క్యారీ. మనం పాకెట్లో పెట్టేసుకొని తీసుకెళ్ళచ్చు దీన్ని. మనం డస్ట్ ప్రూఫ్ అండ్ వాటర్ ప్రూఫ్. మనం దీన్ని వాషబుల్ కూడా చేయొచ్చు. చూడొచ్చు. సో ఇక్కడ అలా అయితే ఉంది. మనకు ఒక యూజర్ గైడ్ అండ్ డీటెయిల్స్ అయితే ఇవ్వడం జరిగింది. చూడొచ్చు. సో ఇక్కడ ఏమేమి ఇచ్చారంటే, మనం ఫస్ట్ చూసుకున్నట్లయితే ఫ్లెక్సిబుల్ కీబోర్డ్ అని ఇచ్చారు అండ్ ఫ్లెక్సిబుల్ టాస్క్ అని ఇచ్చారు. ఇవన్నీ మనకి కంట్రీస్ వైజ్ ఎక్కడెక్కడ ప్రోడక్ట్ అనేది డిస్ట్రిబ్యూషన్ జరుగుతుందో మొత్తం మనకు మెన్షన్ చేశారు. అండ్ ఇక్కడ చూడొచ్చు మీరు క్యారింగ్ థంబ్నెయిల్ ఇచ్చారు. ఇక్కడ కాఫీ పడినా ఏం కాదని అంటున్నారు. కాఫీ కానీ టీ ఆర్ ఏమైనా హాట్ డ్రింక్స్ ఏమైనా పర్లేదు, పడినా కానీ మనకి ఏం అవ్వదు. అండ్ ఇక్కడ చూడొచ్చు డస్ట్ ప్రూఫ్ ఉంది. అండ్ ఇది వాషబుల్ అనే ఇక్కడ మెన్షన్ చేశారు, వాషబుల్ అని కూడా. అండ్ ఇక్కడ ఇంకొక డీటెయిల్స్ చూసుకున్నట్టయితే మనకి కనెక్టింగ్ టు PC టు అడాప్టర్ అనేది మనకు అడాప్టర్ అనేది ఉంటుంది, కనెక్టర్. మన USB నుంచి PC2కి కన్వర్ట్ చేసుకోవచ్చు దీన్ని. సో ఇది కూడా మనకి మంచి విషయం చెప్పుకోవచ్చు. అండ్ మీరు ఎలా యూజ్ చేసినా కానీ మనకి ప్రాబ్లం ఉండదు ఇదైతే. సో హై డస్ట్ ప్రూఫ్ అని ఉంది ఇక్కడ చూడొచ్చు. సో ఇది ఓవరాల్గా వీళ్ళైతే ఇందులో మెన్షన్ చేసింది డీటెయిల్ పరంగా. సో కీబోర్డ్ తీసుకుందాం. కీబోర్డ్ చూసుకున్నట్టయితే ఇలా వస్తుంది మనకి. కేబుల్ అయితే మనకి USB టైప్ ఇచ్చారు. సో ఇది కీబోర్డ్ అయితే. కీబోర్డ్ చూడొచ్చు మీరు, చూడొచ్చు. ఇక్కడ కంప్లీట్ డీటెయిల్స్ అయితే మనకి ఇవ్వడం జరిగింది. కీబోర్డ్లో కీస్ అన్నీ ఇలా ఇచ్చారు మనకి. చూడొచ్చు ఇది క్యాప్స్ లాక్, ఇది మాత్రం పెద్దగా ఉంది మనకి. ఇక్కడ మేబీ ఇక్కడ ఒక ఇండికేటర్ అయితే రావచ్చు. సో ఓవరాల్గా ఇదైతే మనకి కీబోర్డ్ అయితే ఇలా ఫోల్డింగ్ కూడా ఉంది. చూడొచ్చు మీరు, చాలా ఈజీ టు క్యారీ. మనకి మొత్తం ఫోల్డ్ చేసేసుకొని జేబులో పెట్టేసేసుకోవచ్చు ఇలా. సో ఇట్స్ లుకింగ్ వెరీ నైస్ గైస్. చాలా బాగుంది కీబోర్డ్ అయితే. కీస్ కూడా అంత హార్డ్ ఏం లేవు, చాలా మనకి సాఫ్ట్గా ఉన్నాయి. సో ఓవరాల్గా చూసుకున్నట్టయితే ఇది ఫ్రెండ్స్ మన కీబోర్డ్ అయితే. నేనైతే మీకు చిన్న డెమో అయితే చూపిస్తాను, మనకి వాటర్లో వేసి చూస్తాను, తర్వాత మళ్ళీ వర్క్ అవుతుందా లేదా అని చెక్ చేస్తాను. ఓకే, చూద్దాం. మీరు కనుక యూజ్ చేసుకోవాలి, మేబీ కొనాలి అనుకుంటే డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను. మీరు అక్కడ నుంచి కొనాలా వద్దనేది డిసైడ్ చేసుకోండి. ఫ్రెండ్స్ ఇక్కడ చూడొచ్చు, నేనైతే వాటర్ అయితే దీని మీద పోసాను. వాటర్ కూడా మనకి నిలబడట్లేదు, జారిపోతున్నాయి పడంగానే. స్టేగా అయితే ఉండట్లేదు, పడిన వాటర్ పడినట్టు పోతున్నాయి. అండ్ కీస్లో కూడా మనకి వెళ్ళడానికి ఎక్కడ ఛాన్స్ లేదు. చూడొచ్చు మీరు, మనకి ఎక్కడైతే గ్యాప్ లేదు. కంప్లీట్ వాటర్ ప్రూఫ్ ఇది. కీస్ కూడా చాలా ఫ్లెక్సిబుల్ ఉన్నాయి. బ్యాక్ సైడ్ కూడా చూడొచ్చు మీకు. ఓవరాల్గా కార్నర్స్ కానీ ఎడ్జెస్ కానీ చూసుకున్నట్టయితే కంప్లీట్ సీల్ అయితే చేయడం జరిగింది. సో చూద్దాం, మనం కంప్యూటర్ కనెక్ట్ చేసి చూద్దాం. నేనైతే తడిపాను, కీస్ అన్నీ పనిచేస్తుందా లేదా అనేది చూద్దాం. ఫ్రెండ్స్ నేనైతే కనెక్ట్ చేశాను CPUకి. చూడొచ్చు మీరు, నేను పోసిన వాటర్ కూడా కీబోర్డ్ మీదే ఉన్నాయి. అది పనిచేస్తుందా లేదా అనేది చూద్దాం ఇప్పుడైతే. అండ్ ఇక్కడ మీరు చూసారు కదా, స్పెషల్ అంటే బార్ అయితే మనకి ఇవ్వడం జరిగింది. క్యాప్స్ లాక్ ఆన్ చేశాను, మీరు ఇక్కడ చూడొచ్చు. లైట్ అయితే మనకి వెలిగింది, ఇండికేటర్ ఇది, క్యాప్స్ లాక్ ఇండికేటర్ ఇది లైట్. సో మళ్ళీ ఆఫ్ చేస్తున్నాను. ఇదైతే వర్కింగ్. ప్రజెంట్ మనకి కంప్యూటర్కి అయితే వర్క్ అవుతుందా లేదనే చూద్దాం. ఓకే చూద్దాం. ఓకే ఫ్రెండ్స్, నేనైతే టైప్ చేస్తున్నాను కీస్. దుర్గా తెలుగు టెక్, దుర్గా తెలుగు టెక్ అని టైప్ చేశాను. మీకు కీబోర్డ్లో అయితే చూపిస్తాను, మానిటర్లో చూడొచ్చు మనకి ఎలా ఉంది ఏంటనేది, పనిచేస్తుందా లేదని మీరే చూడొచ్చు. డైరెక్ట్గా వాటర్ పోసాను. సో నేనైతే దుర్గా తెలుగు టెక్ అని టైప్ చేశాను. కీబోర్డ్ అయితే మనకి బాగా పనిచేస్తుంది. వాటర్లో పోసాను, చూశాను. అంటే దీన్ని బట్టి మీరు వాష్ అయితే చేసుకోవచ్చు, డస్ట్ పడినా కానీ నో ప్రాబ్లం ఎట్ ఆల్. ఎన్ని రోజులైనా కానీ చెక్ చేసుకోవచ్చు. అండ్ మీరు ధైర్యంగా అయితే తీసుకోవచ్చు. నేను మీకు డెమో కూడా చూపించాను కదా. ఓవరాల్గా ఇది కీబోర్డ్ గురించి అయితే చెప్పడానికి. మీరు తీసుకోవచ్చా లేదా అని అంటే నేనైతే
డెఫినెట్గా తీసుకోవచ్చు అని చెప్పొచ్చు. లో బడ్జెట్ ఇది మనకి ఫ్లెక్సిబుల్. మనకి ముఖ్యంగా చెప్పదలుచుకుంది ఏంటంటే, నేనైతే మీరు ఇన్ కేస్ ల్యాప్టాప్ లాంటిది ఏమైనా యూస్ చేసేటప్పుడు ఇది మాత్రం మీకు చాలా బాగా పనిచేస్తుంది. కీబోర్డ్ అయితే మీకు ఈజీ వే టు క్యారీ, లైట్ వెయిట్ ఉంటుంది చాలా బాగా. ఓకే ఫ్రెండ్స్, చూసారు కదా. ఈ వీడియో కనుక మీరు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై నౌ.